কেরার মার জুল দি। এরে হুনউক্কা, দেশ এবো দেশ রইছে না, বুঝছইন নি? দেশ অখন হান্দেশ অইগেছে। কেউ উল্টাইরা আর কেউ পাল্টাইরা, বুঝছইন নি? কেউ আবাদ কররা আর কেউ দেশরে মাপরা। আল্লাহর দুয়াই। দেখবা নে, আমার লগে কানো থাকউক্কা। দেশ আর দেশ রইছে না, হান্দেশ অইগেছে। আপনারা কউক্কা চাই, পৃথিবীর মাঝে দেশ কটা? কইতা পারবা নি? হকলর মনো নাই। পৃথিবীর মাঝে দেশ অইলো তিনটা। একটা অইলো আমার বাংলাদেশ, একটা বিদেশ, আর একটা হান্দেশ। এই হান্দেশরে কেউ উল্টাইরা আর পাল্টাইরা। আউক্কা আমার লগে। শাকেরার মায়ের জুল দে। ও মিয়া, কিতা মাতরায়, হে? মুখ সামলাই মাতো, নাইলে মুখ টান মারি ছিড়ি ফালাই দিমু। ও সুনা মাই, আমার মুখ তুমি ছিড়িলিবায়। শাকেরার মার জুল দে। প্রেমর মাঝে শান্তি মিলে, মনে মনে মিলন হইলে। বুঝলাম না কুন্তা, আপনে আমার লগে ইলা মাতরা কেনে? হয় রে হয়, আমি তুমারে কিলা বুঝাই? এরে, আমি অইলাম কটাই, কইতায় পারো স্মার্ট কটাই। হায় রে, পাগলে কি না বলে আর ছাগলে কি না খায়। কইতায় পারবায়, এরে। তবে ছাগল কিন্তু আমি লালন পালন করি না, আমি চাইরাম বউ লালন পালন করতাম। কিতা বলে? শাকেরার মার জুল দে। তে তো বিয়া করিয়া লালন করতা, এই আমার কান্দা দিয়া ঘষাঘষি করে। এই, ও আইলা জাগাত। শাকেরার মার জুল দে, আমি সাজাবো তোমারে আমার মনের মতো করে। এরে হুনো, আমি চাইরাম তুমারে আমার মনর রাজমহলর রানী বানাইতাম। ইতা কিতা মাতরা আপনে? ও আল্লাহ রে বা। ও আব্বা, আব্বা রে বা, আমারে পাগলে বেড়ি লাইছে। আব্বা, ও দেখো, দেখো, আমারে পাগলে বেড়ি লাইছে, আব্বা। ও দেখো, দেখো, কিতা অইতো? আপনে কে? আপনারে ঠিক চিনলাম না। আপনার বাপর নাম কিতা? দাদার নাম কিতা? ভাইর নাম কিতা? হ্যাঁ? তুমি কে? কিতা কইলা? আমি কে? ওই খাড়াউক্কা, খাড়াউক্কা। আসলে আমি কে? শাকেরার মার জুল দে। আচ্ছা, আচ্ছা। আপনে কে? আপনে কিতা তান বাপ নি? তান যদি বাপ অইয়া থাকইন, তে আমি আপনার দামান অইতাম। হ্যাঁ? আমার দামান অইতে? এ হারামজাদা, মাথা ঠিক আছে নি? কই থাকি আইয়া ভীমরতি ধরছস, পাগলর ঘরর পাগল? শাকেরার মার জুল দে, মনো শান্তি পাইলাম না। হুনউক্কা মুরব্বি, আমি একজন স্মার্ট কটাই। আমার লগে যদি ই ব্যবহার অয়, তাহলে আমি কই যাইমু কউক্কা চাই? হুনো চাইনে ব্লাক্কু, তোর কুন শাকেরার মা তাইরে গিয়া ক তোরে জুল দিতো বলাইয়া দুই কট্টা। আচ্ছা রে পাগলর ঘরর পাগল, তোর বাড়ি কুনানো? আইয়া আমার ফুরির লগে লগ লইছস। আমার বাড়ি? শাকেরার মার জুল দে, জুল খাইয়াও টাল, কেউ আর না খাইয়াও টাল। আব্বা, আমার কাছে মনো অর তাইন মনো অয় পাগল। আচ্ছা রাখ, আমি দেখরাম, তুই যা, তুই যা বাড়িত যা, আমি আইরাম, আমি আইরাম, হ্যাঁ? তোর বাড়ি কই? শাকেরার মার জুল দে। কিতা? শাকেরার বাড়ি। কিতা? এই, শাকের এই, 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 বাবা, এই, আচ্ছা রে, মনো রাখিস তোরে আরক দিন ধরমু। কথায় কথায় খালি কয় শাকেরার মার জুল দে। খবিছর খবিছ আমার ফুরির লগে লাগে। এই, এই, এই। এই, এই, নুবা, এই, নুবা। ইয়াল্লা, ইয়াল্লা, বুঝলাম না, না, কুনটা খাইয়া বাড়ি? হ্যাঁ? ও আমার রসিয়া বন্ধুরে, তুমি কেনে কোমরের বিছা হইলায় না? ও আমার রসিয়া বন্ধুরে, তুমি কেনে কোমরের বিছা হইলায় না? ওই বাবু রুচে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। কিতা রে? এ বটর গাই, ইতা কিতা লাগাইছো? শাড়ি পিন্দিলে কেনে তুই? কেনে? আমি তুমার বউ। কেনে? আমার কিতা বউ বউ লাগে? ইয়াল্লা, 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 আল্লাহ মাফ করে দেয়। কিতা লাগাইছো? ও বা ফুরুচ্চা। ও তুমার বেটিয়ারে দেখো কিতা করে। আমি না জান। ইনা ফুরুচ্চারে ডাকরায় কেনে? ইনা তুমার আর আমার বিষয়। আচ্ছা, ও জান, আমার কিলা লাগে? এমন তাবা দিমু বুঝছস নি, জানর ভিতরে থাকি যাইবো গিয়া ফরান, গজব উৎকুনানো রে। এই, ইতা কিতা লাগাইছস, হি? ছি, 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 ইয়া আল্লাহ, ইয়া আল্লাহ, এর মাঝে দেখো দাড়ি লেফিয়া, ইয়া পাক রব্বুল আলামিন, ইয়া এলাহি, ইয়া, এই, তোর মা কই? ও চাচি, চাচি কই গো? ও তুমার হাড়ি পিন্দে বাড়ি গেছু। ইনা চাচি রে, ইনা তুমি আর আমি। তুমি আমার চাঁদ, আমি চাঁদেরই আলো। এই, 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 দেখো, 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 আঙ্গুল ছুটাই নিবে। ও চাচি, ও তুমার বেটিয়ারে একটা। দূর যা, দূর। কবিছি নাই, কবিছি নাই। এমন এখন। ও চাচি, ও বেটি। ও চাচি, ওই তো খসাই। কিতা অইছে? ইনো অত উল্লে কিতা? বুঝলাম না রে, কিতা অইছে? বাড়িত অত উল্লে কেনে? ও তানরে চিনো নি, ও দেখো যাই। ঠিক আছে। ইয়াল্লা চাচি, আমারে চিনতায় না। আমি তুমার ভাতিজা বউ। বুঝলাম না, মনাই, আমি পালরাম তোরে, মা নাই, বাপ নাই, আমার ঘরো খাইরে, আমার ঘরো বড় অইরে, কার ফুরি লইয়া আইলে বাড়িত, আমারে দেখা যায় মুখখান দি কইলে না তুই। চাচি, তুমিও রে বা বুঝছো নি, ভাতিজারে চিনলায় না, তুমি বেল্লাতি ভুল বুঝিলায়। আমার জানে আর জারের না রে বাবা, মনে কয় না নি তুমার বাড়ি ঘর ছাড়িয়া বুঝছো নি, আমি দূর কুনু জাগাত যাইমু, বুঝছো? তুমিও উঠিয়া কইলা আমি কেগুর ফুরি লইয়া আইছি বাগে না বিয়া করিয়া। ওই দেখো, বাড়া কেউরে লইয়া আইস না, ওই দেখো। নাউজুবিল্লাহ, নাউজুবিল্লাহ গো, বেবাটর ঘরর বেবাট। রস্তমর বউর লাখান যে গেটআপ লাগাইছে গুলাম বাইচ্চারে, জানে লাগার দাঁত ভাঙ্গিলিতাম। বেফাইসার বাইচ্চা, বাড়ি। মুখ বন্ধ করো, অইছে। এই বেবাট, ইতা কিতা লাগাইছস, হ্যাঁ? আম্মা, তোমার শাড়ি পিন্দিলাইছে গো। বেবাটর ঘরর বেবাট। বেবাটর ঘরর বেবাট। ও সাজি রে, ও সাজি। বেবাটর বাইচ্চা কিতা বানাবি? ও সাজি। হ্যাঁ? ইয়া মালিক, ও কিতা করলা? আমার বড়ন গালি বেলাই দিছে, আমার বড়ন মারি দিছে। ইয়াল্লা, ইয়াল্লা, দেখছি না রে, দেখছি না রে, দেখছি না, যাও রে, এই, বেবাই, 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 কিতা বিনছস তুই? বেলাই দিয়ে। বেলাই। ওই বলা, দেখো তোমার ফুয়ার অবস্থা, আমি সারাদিন কইলে কথা শুনে না। মাইজুর করে মাইজুর করে, তুমি আরে বিনতা রে। মানষে গুফর দি জ্বালা ডাইল লেবে, ওলা লেবি বেলাই দিছে, আত্তা তুই। আব্বা, আমার লিপস্টিক শেষ করে কিতা বানাবি? মাতিস না দেখি। সাজি। এ? মাততাম কিলা? আমার জান তো জানো না, জান আল্লাহর আরশ। কেনে বেটা বে? যে বাড়ি মারছো সাজি, অত বড় বিস্ফুরি উঠিছিন, বুঝছো নি? আর যেমনে গিয়া লাঠিটা লাগছে, বাবা রে, কিতা কইতাম, জান উড়িয়া গেছে কি, ফরান জাগাত রইছে না। আচ্ছা, দেখছি, যা রে বেবাটর বাইচ্চা। তাই না? তোমার বেশি আসতে পারে, আমি আসলে কি তোর? ওই, তুই আর আমি সমান নি, হ্যাঁ? কে? তুই আমার লিপস্টিকটা শেষ করিলিস, আব্বা, আমার লিপস্টিক। মাতিস না গো মাই, হে এক নমুনা ধরছে, বদলা তোর বাপ, বাপর একবারে খাইট অইছে। হুনো, আমার ঘরর প্রযুক্তি যে এক যুক্তির মাত মাতলা, আমি কিতা তার লিপস্টিক মাখিনি? তোর ফুয়ায় করে নমুনা, গাইয়ারির বাচ্চা। আমার বেটার মাত তুমি নি না, তুমি এক কাম করো, বেলা দিতে আমি তো কাম বিয়া হইতাম। বেবাকি বাচ্চা রস না নানি, তুই নমুনা করস। আর ঘরে বারে গাইল আমারে হুনাস। এই, তুই কার কাছে বিয়া বইতে? কেনে? তোর মতলব কিতা আমি বুঝি না মনে করছত নি? তোর আগে আমি ধরি লাইমু। মনে হয় গেছে বিয়া বইমু। সাজি। আ? যা বুঝার বুঝি লাইছি রে বা, বুঝছো নি? ও সাজি। তুমি তো জানো রে বা, আমার মা নাই, বাপ নাই, এতিম অসহায়, অবলা। ও বলা, তো কি তুই, আমি তো জানি। একমাত্র তুমি চাচা আছো, বুঝছো নি? তুমি চাচা, চাচির কাছে আমি হুরু থাকি বড় অইছি। আমি যাইরাম কি, বুঝছো নি? তুমি তাইন এক কাম করিও, তুমি তাইন সব বালা থাকিও, সুস্থ থাকিও, শুক্রবার দিন পারো রে বা, আমার বাবার কবরখানটা জিয়ারত করিও। ও, না, ঠিক আছে, যাইতে। আরে বাবা, যে বা দয় নয়ন যে বাড়ি যাইবো, কি দেখরায় না? খাওয়াইয়া, খাওয়াইয়া রে বাবা, তোমার ফুড়িও আমার গেছে গোসাইল যার লগে, বগে ফুয়াও গোসাইল। আল্লাহ। এও এখন উঠিয়া কয় আমারে বিয়া করতে। বা, এ বলকে খারাপ করে বাবা, তা তো, ও ইয়াল্লা, এ রে, আইতা নানি বাড়িতে, ও কি লম্বা চামচ বাইরে। কিলা করে বাবার ভয়, আমি নেই। এই, কি আমার দিছি, আমার দিছি। এই, এত যাও। কই রে রে, তোমার কপালো অলা অইবো, বুঝছো নি? রাখি নাই, রাখি। এরে, হুনো না। কিতা অইছে গো? কিতা বে? আই না, তোমার ঘরে। এই না, আমার ঘরে কেন? না, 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 ভাই, কিতা লাগি ভাই, ওখান, ওখান কো। তোর ভাইয়ে ওখান সাজাই গেল, ওখান তুই আইছো সাতানির লাগি। সাতানির বাস কো, ওখান। ইয়া আল্লাহ, তোমার ঘরে কিতা আমি এমনি আমাইতাম না? তোমার ঘরে কাপড় আছে, না, আমার কাপড় তুমি ধইয়া দেওয়া লাগতো না, আমার কাপড় আমি দিব, বা। ওই যে তোর বাপরে। এই, এই,